두 아티스터 나오십시오. 와, 미치고. 와, 미치고. 사랑은 차감은 유보. 그래도 피할 수 없어. 시구시구 들어간다 한숨. 시구시구 들어간다 한숨. 삶아처럼 살기 싫다면. 가슴에 내 모습을 봤다. 형님. 형님. 오늘 저 보는 날이 마지막일 겁니다. 저보고 집에 가라고? 그러니까 멀리 못 마갑니다. 그러니까 멀리 못 마갑니다. 내가. 짓밟아주겠어요. 정정정강은 승부해봅시다. 알겠습니다. 파이팅하시죠. 홍석천씨의 무대 먼저 시작합니다.